พรเด้อญาติโยมทุกคนทุกท่านนะ ทักทายเช้าวันที่ 6 มิถุนายน 2568 ช่วงนี้ก็ชาวไร่ชาวนาเนาะ นะ ฤดูกาล เห็นว่า เทศกาล ฤดูกาล เทศกาล กิจกรรมหั้นนะ เฮ็ดไร่เฮ็ดนา ฝนตกฟ้าลง มันก็ต้องมีเวียนมาเนาะ มีการมีงานเฮ็ด หน้าที่การงานนะ ของโลกของชาวนานะ เมื่อฮอดฤดูกาลทำนาก็ฟ้าวฟั่งกัน หาอยู่หากินชีวิตดำรงกันอยู่ นี่แหละเหตุปัจจัย เกิดมาเป็นชาวนา หรือว่าเกิดมาเป็นอาชีพหยังก็ตามหั้นละ มันก็ต้องทำหน้าที่ทำมาหากินคือกันหมด ต้องเลี้ยงชีพ ต้องให้มีชีวิตอยู่รอดได้ อยู่รอดด้วยหลงกับอยู่รอดด้วยอีกแบบหนึ่งได้เนาะ หลงสังขาร ส่วนมากก็สิอยู่เพื่อมีชีวิตอยู่รอดเพื่อได้เสพสุขนะ กับวัตถุ กับเงินทองเข้าของหั้นละ เพราะหยัง เพราะบ่ได้เรียนรู้ ที่ว่าที่สิอยู่ เพื่อให้เกิดการศึกษาสังขารที่บ่เที่ยง ฉะนั้นชีวิตเฮาเนี่ยมันมีการคิดและก็มุมมองต่างในนี้แหละ แล้วก็โอกาสมันก็ต่างกัน เหตุปัจจัยต่างกันหลายๆ อย่าง เป็นมนุษย์คือกัน เห็นบ่ ก็ยากจน ร่ำรวย รูปร่างหน้าตาต่างกัน เหตุปัจจัย อันนี้ก็ถือว่าเป็นเหตุปัจจัยของเจ้าของที่สร้างมาคือกันนะ ฉะนั้นมีที่ว่าแต่บางคนก็บ่ฮู้ดอกว่าเจ้าของมาแบบใดไปแนวใด ก็มันก็เลยบ่ได้เรียนรู้ศึกษาอีหยัง ก็หลงเพลินไปนะ หลงสุขหลงทุกข์ไปหั้นละ ว่าคนทุกข์กับบ่มีกับคนรวยที่มีก็หลงคือกัน เพราะสุดท้ายก็ต้องตายคือกันหมด ด้วยอาการที่ว่าหลงคือกันนั่นแหละ นั้นผู้ฮู้ธรรมะนี่คือว่าเป็นผู้ที่มีปัญญาเด้ เป็นผู้ที่สามารถที่จะอยู่แบบบ่ทุกข์ได้ ถึงแม้ว่าสิบ่รวย ถึงแม้ว่าสิร่ำรวยก็ตาม รวยก็สุขได้โดยที่บ่ยึดในสิ่งที่มี เพราะว่าแนวใดเฮาก็ต้องจาก ต้องพลัดพรากจากสิ่งที่มี เอาสิ่งที่มีเนี่ยมาเฮ็ดหยังให้คนอื่นมีความสุขแน่ ก็เกิดประโยชน์ เขาสิฮู้นะ เพราะว่าศึกษา เห็นปะ การศึกษา โดยเฉพาะศึกษาธรรมะ ศีลธรรม คุณธรรม นี่ก็สำคัญนะ แต่พื้นๆ คนทั้งหลายก็ แม้เรื่องของศีลธรรม คุณธรรมนี่ก็ยังบ่มีในจิตในใจเจ้าของ ยังมีการเบียดเบียนกันอยู่ ยังบ่เห็นคุณค่าของศีล ยังบ่รักษาศีลกันอยู่ ฮู้อยู่ดีอยู่ เพราะว่าเฮ็ดแนวนั้นมันดีอยู่ แต่เฮ็ดบ่ได้ รู้ดีรู้ชั่ว รู้หมด แต่อดไม่ได้ ว่า ฮู้ดูมันโส แต่ก็เฮ็ด เหล้าบ่ดีแต่ก็กินหั้นนะ เล่นหวยก็มันบ่ดีก็แม่นอยู่ แต่อย่าดี อย่าถือ อย่าซื้อ อย่ารวยนี่แหละ เห็นบ่ อดไม่ได้ อดไม่ได้ เห็นผัวเฮ็ดไม่ดีก็สูนละ มันอดไม่ได้นี่แหละ มันเฮ็ดเกินไปโพดนะ เกินไป อดไม่ได้ ต้องด่า ต้องตี เห็นบ่ เห็นบ่ อด คือกิเลส เห็นบ่ ในใจเจ้าของได้ ฮู้อยู่ว่ามันไม่ดีก็บ่พยายามอะนะ พยายาม บ่สูนดอก มาวัดนี่เฮา ถ้าเฮามื้อนี้ผัวเฮ็ดอันนั้น ลูกหลานเฮ็ดอันนี้ เฮาสิบ่สูน แต่ไปอีหลีแล้ว โอ้ย สูนคือเก่า กิเลส กิเลสทำงานคือเก่า สูนคือเก่า เห็นบ่ล่ะ ว่ามันบ่ได้ธรรมดาเด้อ มันคิดได้เว้าได้ละปะ มันสำคัญคือจิตใจนะ ที่มันมีปัญญา เฮาต้องอบรม บ่มสอนจิตสอนใจเจ้าของ จั่งว่ามันเป็นสิ่งสำคัญอยู่ ได้รับสื่อธรรมะ ได้คอยกระตุ้นให้มีสติ พิจารณาไป ฟังเทศน์ฟังธรรมไป มันก็ค่อย คือเฮาฟังมาในนี้ละ เฮาก็อาศัยฟังธรรม อยู่ได้ในวัด อยู่ได้ในโลกของธรรม มันก็เห็นแต่ทุกข์แหละข้างนอก เห็นบ่ เห็นชีวิตเจ้าของ เห็นการแสวงหา อย่าได้หั้น อย่าได้นี่ อย่ารวย แล้วมันต้องการรวยไปเพื่อหยัง ต้องการความสุขกับรูปเสียงกลิ่นรส เนี่ยมันสุขจริงอยู่บ่หั้นนะ เห็นบ่ ก็น้อมนำคำสอนพุทธเจ้า น้อมนำครูบาอาจารย์ที่เพิ่นเทศนา เอามาพิจารณา ให้มันปลง ให้มันละ ให้มันว่าง มันเป็นทุกข์ย้อนอย่ามีอย่าเป็นนั่นแหละ มีหยังก็ยึดอันนั้นอันนี้ อยู่แบบบ่มีปัญญานะ อยู่แบบบ่มีปัญญา มันก็เลย มีหยังมาก็ยึด บ่รู้จักเรียนรู้ว่าเอาสิ่งที่มีมานี่ให้ก่อเกิดประโยชน์ให้มีสุข อย่ายึด ให้มีสุขนั่นแหละ แต่ก็อย่ายึด แต่ที่มันยึด มันจะได้ มันจะมี ของกู เสียมเล่มเดียวก็ของกู เพื่อยืมไปบ่ได้นะ ให้มันยึดไปหมด ต้นมะเพ็ด ต้นมะเขือ หูสิคือในนี้ละ เห็นบ่ เพื่อมาเอาก็เกิดเรื่องราวกันมีได้ มาไปลักหูสิคือกัน ก็แจ้งความกันก็มีแล้ว มันมีมาแล้ว พริกหน่วยเดียว มะเขือหน่วยเดียวก็โซนกันได้ แย่งกันได้ ของกู กูโป้ไว้ นะ นี่แหละจิตใจคนเนาะ บางเทื่อก็มาชี้แม่พระ สิแย่งกันก็ได้ มะเขืออยู่หน้ากุฏิกู พริกอยู่หน้ากุฏิกู มึงมาหยิบเอาอีหยังอันนี้ อย่าเฮอเป็นแนวนั้นเด้อ เป็นเปรตแน่นอนล่ะ มันบ่มีของไผดอก แบ่งปันกันปะ มันไปคิดว่าของกู ของกูอยู่ในนี้แหละ มันละมาเกิดเป็นเปรตนั่นแหละ น้อมใจพิจารณา แบ่งปันกันกิน เก็บมาเนี่ยมันมีประโยชน์ อีหยังมันยังบ่ใหญ่บ่โตก็อย่าฟ้าวไปเก็บ หน่อไม้นั่นนะก็คือมันใหญ่ซะก่อน อย่าฟ้าวไปสับมัน หน่อน้อยๆ น่ะ สับต้นกอน้อยๆ น่ะ เพราะว่าเฮาเฮอมันใหญ่เป็นหล้ม เป็นหมเป็นเงา มีแม่นว่า โอ้ย เห็นแล้วก็เอาไปหมด ของกิน เอามาก็จักกินบ่กิน ว่ามันหลายโพดก็เหลือเฟือถิ่มอีกนะ ต้องพิจารณาเนาะ รู้จักใช้ แม่นประหยัด แต่เพิ่นรู้จักใช้ ครูบาอาจารย์ เฮาไปอยู่เพิ่นแฮ่งรู้จักใช้ละ เฮ็ดหยัง อีหยัง สิซื้อหยังมา เพิ่นแฮ่งเคร่งครัด หลวงพ่อนี่ ครูบาอาจารย์บางวัดนะ นี่แม้ว่าเราซื้อสุ่มสี่สุ่มห้าโลด ของอีหยังมันจำเป็นจั่งซื้อหั่นล่ะ อันนั้นมันเป็นธรรมะ อย่างยุคหลวงปู่มั่นเพิ่นยังเคร่งครัด ของไม้กวาดเฮนๆ เพิ่นก็ยังบ่ให้ถิ่ม ยังเอามาใช้ได้อยู่ มันยังกวาดได้อยู่ นะ ปานนั้นได้เห็นบ่ มันเป็นธรรม มันมีแม่นว่าเฮ็ดเก็บไว้ รักษาไว้ แปลว่าตอนนี้ขี้เหนียว คนว่าขี้เหนียว บ่เลยมีเงินก็ซื้อใหม่ตั๊ว คิดไปในนั้นเห็นบ่ จิตมันฝึกมาเนี่ยนะ มันมีความรักษาสิ่งที่มี ชื่อว่ามันใช้ไป มันมีประโยชน์ แล้วก็ต่ออายุได้ เห็นบ่ มันเกิดประโยชน์ให้สิ่งที่มี แล้วก็เฮ็ดมาใหม่ มันก็ได้อายุยาว เห็นบ่ ของใช้นะ มันยังใช้ได้อยู่ ก็เปรียบเสมือนชีวิตเฮานี่ล่ะ เฮาใช้แนวใดให้มันเกิดประโยชน์ ใช้อยู่ในหลักของศีลของธรรม มันก็มีคุณค่า ใช้ชีวิต บ่ให้ไปเบียดเบียนนะ มันก็เกิดความสุขแก่คนที่เห็น ความคิดบ่ดี เฮาก็อย่าไปคิด แม่นบ่ ความคิดดีก็พยายามสร้างขึ้นมาในใจ คำเว้าวาจาต่างๆ เว้าแนวใดให้มันบ่เกิดความแตกแยก เว้าแนวใดให้เกิดประโยชน์ ส่วนมากเลยเว้านินทา เว้าชมเนี่ยนี่มันก็มีส่วนให้เกิดความแตกแยกได้ คำเว้าที่ว่า ผู้นั้นดีกว่า ผู้นี้บ่ดี คำเว้านี่ล่ะเฮ็ดให้คนแตกแยกได้ พระนั้นดีกว่า พระนี้ไม่ดี วัดนั้นดีกว่า วัดนี้ไม่ดี มันได้ให้การเปรียบเทียบนะ แม่นบ่ ธรรมชาติมนุษย์นี่สิเปรียบเทียบ เอ๊ะ ดีแนวใด วัดนี้คือไม่ดี อย่าไปเนาะ วัดบ่ดี ไปวัดดีพุ้นนะ พุทธเจ้ามีแนวนั้นว่าดีบ่ดี ดีบ่ดี ดีแนวใด บ่ดีแนวใด ดีเข้าไปแนวใดวัดนั้น มันดีย้อนหยัง ไปขอสิ่งศักดิ์สิทธิ์ได้บ่ หลวงปู่เพิ่นบ่ธรรมดาบ่ เพราะว่าเพิ่นเป็นพระสายนั้นสายนี้ วัดนี้บ่ดีเพราะหยังบ่ เฮาฟังดีบ่ดีนี่ ฟังเพื่อการศึกษา ไม่ได้ฟังเพื่อซัง เพื่อฮัก เพื่อชอบได้ ในทางธรรม ในทางของผู้มีปัญญา พิจารณาว่า มันก็มีดี มีดีนั่นแหละ แล้วก็วัดที่ว่าดี มันก็ยังมีสิ่งที่บ่ดีอยู่ เห็นไหม มันดีแล้วมันสิดีหมด ครูบาอาจารย์อาจสิดีจริง แต่คนไปอยู่ก็ นี่แม้ว่าสิดีคือเพิ่น ในวัดดีแล้วมันมีคนอยู่หั่นสิดีหมด แม่นบ่ คือพระพุทธเจ้าเนี่ย วัดเชตวันนี่ พระก็ดีมาอยู่ เทวทัตไปอยู่เนี่ย ก็มีอยู่ พระมีดี แม้ว่าพระวัดสถานที่ ครูบาอาจารย์ดี มีแม้ว่าคนไปอยู่สิดี คนไปอยู่ก็เพื่อไปอยู่เพื่อฝึกฝนจิตใจให้เจ้าของดีตามเพิ่นนั่นล่ะ เนี่ย ดีนะ นี่ว่าดีก็ว่าดีย้อนที่ว่า ไปแล้วเพิ่นให้อีหยังเฮา โอ้ ดี เพิ่นดีขนาด เพิ่นเมตตาเฮาขนาด เพิ่นให้อันนั้นนั่นเฮา อันนี้เฮา ไปวัดบางวัดแล้วจักไป เพิ่นละไปนั่งฟังเทศน์ฟังธรรม บ่มีการแจกเหรียญมงคล บ่มีการให้พรอีหยังเลย บ่ดี บ่มีการทำพิธีกรรม เทศน์ก็มีแต่เทศน์ฮ้าย เทศน์อย่าไปด่าโพดเด้อ เทศน์ก็บางเทื่อก็ชวนให้เฮาทำบุญทำทาน ให้ชวนแต่มาวัด ว่าว่า เฮาก็บ่มีเวลา ว่าว่า เนี่ย บ่ไปอีกแล้ว วัดนี้นะ แล้วก็ชวนเฮาทำบุญ เพราะว่านี่คือเอาบุญ ว่า ทำบุญให้ละกิเลส จักแม่นหยัง เห็นบ่ ฟังบ่เข้าใจ ศึกษาบ่เข้าใจ มันก็เลยกลายเป็นความโกรธความชังไปวัด เพราะเจ้าของบ่มีการศึกษาให้เข้าใจ ก็เลยกลายเป็นเกลียดไปพระวัดนี้นะ นั่นมันจิตใจที่บ่เข้าใจนี่อีกตัวหนึ่งเด้ ความโง่ของเจ้าของนี่ก็เฮ็ดให้เจ้าของเห็นทางผิดนะ เห็นบ่ วัดใดที่ว่าจุดธูปอ้อนวอนบวงสรวงได้ เห็นบ่ มีการบนบานศาลกล่าว พอได้แล้วก็ไปเอาไข่ไปบนบานได้ เห็นบ่ วัดบางวัด มีธูปมีเทียน โอ้ย เต็ม ไหว้ขออันนั้นขออันนี้ เดี๋ยวบ่ได้รู้หรอกว่าคำสอนพุทธเจ้าสอนหยัง แม่นบ่ แต่ว่าทุกคนนี่ไปหลาย นั่นน่ะ หลักของพุทธศาสนา ชาวพุทธเฮา คนบ่มีปัญญา มันเลยบ่มีความเข้าใจ บ่มีการเข้าถึงแนวทางที่ถูกต้องของพระพุทธศาสนา พุทธเจ้า พุทธศาสตร์คือศาสตร์แห่งความรู้ พุทธะคือผู้รู้ รู้ความทุกข์ รู้เหตุของทุกข์เนี่ย รู้ว่าหนทางออกจากทุกข์เป็นแนวใด ความพ้นทุกข์หมายถึงธรรมชาติที่บ่ทุกข์ในใจ บ่มีตัวตนนั่นแหละ นี่เพิ่นฮู้อันนี้ เฮามาเรียนรู้พุทธศาสนา บัดมาฮู้อีหยัง ว่า โอ้ย วัดนั้นศักดิ์สิทธิ์ เพิ่นปฏิบัติเข่ง เข่งแล้วแนวใดล่ะ เพิ่นเข่งกับเพิ่นเพื่อปฏิบัติแนวทางเพิ่น เพื่อให้เพิ่นพ้นกิเลส แต่ว่าการปฏิบัติมันก็มีแม้นว่าสิคือกันหมด แนวทางการเข้าถึงปัญญา มันมีแม้นว่าต้องเฮ็ดตัวลำบาก หรือว่าเฮ็ดตัวสบาย แต่ว่ามันคือสติปัญญาในใจ ที่เวลาเผชิญหยังแล้วมันมีปัญญาพิจารณาให้เห็นสังขารบ่ แนวทาง บางคนก็ว่า ไปเที่ยวหั้นเที่ยวนี้นี่ โอ้ย ไปเฮ็ดหยัง ธุดงค์ไปเฮ็ดหยัง บ่มีประโยชน์นะ บางคนก็ว่าก็แม่นอยู่เด้ แต่ว่าก็มีแม่นอีกเด้ การไปเบิ่งหั้นเบิ่งนี้ก็ดี เพราะได้เปิดมุมมอง เปิดประสบการณ์ เปิดการศึกษา ถ้ามองเปลี่ยนนะ ธุดงค์ไปเที่ยววัดนั้นวัดนี้กัน เห็นบ่ ครูบาอาจารย์มันก็พาไปธุดงค์ พาไปธุดงค์ดอกสัญจรนั่นล่ะ เบิ่งวัดนั้นวัดนี้ ก็สอนให้เฮาพิจารณาแนวนั้นแนวนี้ ให้เฮาคิดแบบนี้เด้อ มองให้มันเป็นธรรมเด้อ แม่นบ่ ไปกับหลวงพ่อเนี่ย แต่ว่าส่วนมากเฮาไปเที่ยวนี่มีแต่หลง โอ้ย งามแท้วัดนี้ โอ้ ขอพรได้อยู่บ่ ให้อ่านป้ายเขาให้สวดบทนั้นบทนี้ขอ ก็เฮ็ดไปอันนั้นฮะ มีได้มีหลักในการศึกษาธรรมะว่าไปเบิ่งเพื่อให้มันเห็นรูปเห็นนาม เห็นธรรมะ สิใหญ่โตส่ำใดมันก็คือธรรมะ พุทธรูปองค์ใหญ่ก็คือธรรมะ องค์น้อยก็คือธรรมะ วัดน้อยวัดใหญ่ มันก็คือวัด แต่สาระสำคัญที่เข้าไปวัดแล้วได้ประโยชน์หยังในวัด วัดนี้สร้างมาจุดประสงค์หยัง ก็ไปศึกษานะ เห็นปะ แต่ว่าคนเห็นวัดใหญ่ๆ ก็พากันไป เห็นปะ สวยงามประดับประดา ต้นไม้ โค้งไม้ที่ว่าล่ะ ต้นหนึ่งก็ 500,000 ก็เห็นปะ พวกเฮาก็ชื่นชมยินดีว่า โอ้ บารมีเพิ่นหลาย เฮาไปกราบไปไหว้ไปจับต้นไม้ก็บางเทื่อเอาแป้งไปทา จะเห็นเลขเห็นหวย โอ้ นั่นแหละ บ่ได้เห็นกิเลสในใจเจ้าของ เพราะบ่ได้ฟังธรรม พอมาชวนฟังธรรมวัด ครูบาอาจารย์ชวนนั่งฟังธรรมเด้อโยม มาปฏิบัติธรรมละกิเลส โอ้ย บ่มีแฮงละ บ่มีแฮงสิมานั่ง มานั่งซื่อๆ ก็ยังหมดแฮง คือเบิ่งเอา เห็นบ่ บ่ให้เฮ็ดหยัง ยังบ่มีกำลังได้นะ คิดเบิ่งเอาอีหลีเลย โอ้ย บัดเฮ็ดให้เฮ็ดอันเฮ็ดนี่ ประดับประดาตกแต่งเอาบุญเพิ่นว่า แต่งองค์ทรงเครื่อง เสียเงินเท่าไหร่ก็เสีย เหล้ายาปลาปิ้งมา ว่าบุญได้หั่นน่ะ เงินก็เสีย จักเฮ็ดหยัง เมื่อยก็เมื่อย เพราะว่าเฮ็ดอยู่หมดมื้อหมดคืน เพิ่นแปลว่าบุญ อันนั้นมันหลง เห็นอยู่บ่ การมานั่งสมาธิใส่ชุดขาวนี่บุญใหญ่เนี่ย พิจารณาความยึดมั่นถือมั่นกิเลสตัณหาในใจเจ้าของ บ่เห็น นั่นแหละ บ่มีปัญญา เห็นบ่ นี่แหละมุมมองนี่จั่งว่ามันสำคัญอยู่ ถ้าเฮาเกิดปัญญา เกิดสัมมาทิฏฐิ การพิจารณาหยังมันก็เป็นธรรมะไปหมด บ่ว่าเฮาสิอยู่วัดหรืออยู่นอกวัด เป็นพระเป็นชี มีความเข้าใจในธรรมแล้วกันเนี่ย มันก็สามารถที่จะเห็นธรรมได้ พิจารณาธรรมได้ล่ะ หยังเป็นประโยชน์เฮาก็สร้างไป คุณงามความดี เฮ็ดวัดเฮ็ดวา เฮาก็เฮ็ดไป เห็นบ่ สร้างกูเฮ็ดไป ปลูกต้นไม้ไป เฮ็ดให้เบิ่ง เฮ็ดแล้วก็บ่เอา เฮ็ดแล้วก็บ่ยึด ครูบาอาจารย์ก็พาเฮ็ดแนวนี้แหละ นี่หลักความจริง หลักธรรมชาติของธรรมะ บ่มีเพื่อได้หยังไปดอก นี่สร้างสื่อธรรมะ เว้าธรรมะที่มันเป็นความจริงต่อกัน บ่มีความว่าหลอกลวงดอก พระพุทธเจ้าเพิ่นน่ะ เพิ่นมีแต่เอาความจริงมาบอก แต่เฮาพัดบ่มีศรัทธา บ่มีการตั้งใจ ตั้งใจตั้งมั่น หรือว่าฟังธรรมให้เข้าใจอะนะ มันก็เลยหลงเพี้ยนไป ธรรมของสัตว์โลก โลกิยะ มันก็แม่นอยู่ดอก เฮ็ดแล้วก็ยึดน่ะนะ ในความดีนั่นล่ะ แต่ในธรรมโลกุตตรธรรมนี่ ทำไปเพื่อวาง เพื่อละ เพื่อจิตว่าง บ่มีตัวตนในการกระทำ นี่ แล้วก็คำเว้านี่มันก็เป็นสิ่งที่สิเข้าใจได้ยาก ต้องอาศัยการฟังดุๆ แต่ก็มันก็มีสื่อให้ฟังดุๆอยู่แล้ว แม่นบ่ ทางวิทยุ ทางโทรศัพท์ ยูทูบ ฟังดุๆ ฟังบ่อยๆหั่นล่ะ ดุๆก็ได้ ฟังต่อเนื่อง ฟังไปพิจารณาไป มันก็อันเก่าหั่นล่ะ ธรรมะครูบาอาจารย์สอน มันบ่ได้แม่นเรื่องใหม่ดอก ธรรมะ ทุกข์เฮาก็ทุกข์อันเก่าหั่นล่ะ มันบ่ได้ทุกข์เรื่องใหม่ดอก เพียงแต่ว่ารูปเสียงกลิ่นรสมันใหม่ การปรุงแต่งการเก่าหั่นล่ะ ปรุงแต่งอันเก่าอันใดก็มีกู กูกับรูป รูปอาจสิเป็นรูปนั้นรูปนี้ รูปใหม่ แต่กูก็พอใจบ่พอใจกับรูป อาหารคือกัน แต่เก่าอาหารมันก็บ่ได้หลาย แต่พอมีความพอใจกับอาหารก็แซ่บ แต่ถ้าบ่มีความพอใจกับอาหารมันก็บ่แซ่บ แม่นบ่ แล้วอาหารคู่มื้อนี้ก็มันก็หลากหลาย หลากหลาย มีเมนูนั้นเมนูนี้ แม่นบ่ กินในร้านอาหารจานละ 100 จานละ 1,000 จานละ 10,000 ก็มี แม่น หรือว่าสิยังยืนกินตากแดดอยู่กลางเฮือนนา นะ ก็กินเพื่อหยังล่ะบัดนี้ จุดประสงค์ก็กินให้เจ้าของนี่อิ่ม บ่ทุกข์ ดังนั้นแหละใช้ชีวิตให้มันเข้าใจชีวิต เมื่อกินอยู่ในอาหารร้านหรูแล้วมีความสุข มันมีพอใจในการกิน มีความตระหนักในการใช้ชีวิต มันก็สุขได้ นั่นแหละคือธรรมะ นั่นแหละคือความเข้าใจในธรรมะ บ่ได้แม่นแข่งขันกัน บ่ได้แม่นอวดกัน เฮายืนกินข้าวอยู่ท้องนาเขา กินข้าวอยู่ร้านอาหารหรู โอ้ อิจฉาเขาเด้ นั่นแหละมันหลงไปละ บ่ได้เบิ่งปัจจุบันขณะ ว่ากินแล้วก็มันท้องมันอิ่มบ่ จิตใจเป็นแนวใดบ่ มันก็ดีได้ล่ะ มันก็มีความสุขได้ล่ะ แซ่บได้ล่ะ แม่นบ่ บางเทื่อมันแซ่บได้ กินข้าวอยู่กลางเฮือนนา แม่นบ่ ไถไถไถนาแต่กี้ มันไปนั่งกินอยู่อาหารหรูๆ บัดจักแม่นหยัง จักราคาผัดแพง กินเข้าไปบัด โอ้ย บ่ได้เห็นแซ่บอีหยังเลยว่ะ ซ้อนกลางซ้อนอีหยังก็บ่เป็น มันบ่เคยใช้ เห็นบ่ คนบ้านนอก คุณยายใช้ในนี้เด้อ ตะเกียบ คีบตะเกียบ ลูกชิ้นก็หลุดๆๆ พุ้นแหล้วตก เฮ็ดบ่เป็น โอ้ย ยะแท้สู เอามือนี่ละ เห็นบ่ นั่นล่ะคือความสุข บ่ได้แม่นกินแบบนั้นดอก กินแบบสำรวม กินแบบของดี กินเพื่ออยู่หั่นน่ะ เห็นบ่ พระเพิ่นก็ยังใช้มือฉันอาหารในบาตร กินเพื่อให้ชีวิตอยู่ได้ สำหรับศึกษาสังขาร เพื่อละเพื่อว่าง เพื่อสลายความโง่หลง เห็นบ่ เอาความโง่ออก กายใจบ่แม่นเฮาเนี่ย แต่ละคนนี่มันหลงอันนี้แหละ หลงรูปร่างหน้าตา หลงวัตถุสิ่งของต่างๆในโลก มาอาศัยโลกอยู่ชั่วคราว เมื่อมาเห็นกัน มามีผัวมีเมีย ก็ย้อนมาหลงกันนั่นละ แท้จริงก็มาผู้เดียว อยู่ผู้เดียว ไปผู้เดียว คือเก่าหั่นล่ะ รู้สึกนึกคิดก็อยู่กับเจ้าของตลอด มันบ่ได้อยู่นำเขาดอก แม่นบ่ สุขทุกข์ก็ได้ เจ้าของนั่นแหละ นี่แต่ว่าเอาอะไร รูปเสียงของผู้ชาย รูปเสียงแม่ญิง ก็ว่าผัวเฮา เมียเฮา เขายิ้มให้เฮาก็ว่าเฮาก็ดี เขาว่า เขาสูนใส่เฮาก็ว่าทุกข์ นี่แหละ ปรุงแต่งหลงกันอยู่ อยู่ในจิตเจ้าของปรุงแต่งเอง โง่เองหั้นนะ เห็นบ่ ไปฮักไปซังเขาโง่เอง แล้วก็ยังไปโทษเขาอีกได้ ยังไปโทษผู้นั้นผู้นี้อีกได้ ทั้งที่เจ้าของโง่เอง ไปยึดเขาเองหั้นนะ เนี่ย เห็นบ่ โง่น่ะ พุทธเจ้าสอนให้เฮาเห็นความโง่ คืออวิชชาในใจนะ ที่มันมีอวิชชานั่นแหละ ความบ่รู้เลย บ่ฮู้ว่ากายใจบ่แม่นเฮา แต่ว่าเฮาจั่งมาศึกษาธรรม พิจารณาธรรม ฟังวิธีการศึกษาธรรมะ หาคำเว้ามาให้เฮาพิจารณานี่แหละ ให้เฮาเห็น ให้เฮาเบื่อหน่ายในสังขาร เมื่อใดบุคคลเห็นด้วยปัญญาแล้ว อันนี้ก็ต้องใช้ปัญญา ใช้ความรู้จากผู้รู้คือพุทธเจ้านั่นแหละ ศึกษาความรู้จากเพิ่นมา ก็มาถ่ายทอด มาปฏิบัติ เมื่อเกิดปัญญา เขาก็ต้องเบื่อหน่าย มันก็แม่นอีหลี ครูบาอาจารย์มันก็เบื่อหน่าย มันก็จะออกบวช จะพ้นจากการเวียนว่ายตายเกิด นะ บ่ได้สนหยังแล้ว ในโลกบ่มีหยังเป็นของเฮาดอก กระดูกสักชิ้นก็ยังเอาไปไม่ได้ นี่บอกคือหลวงพ่อเพิ่นเว้าน่ะ ผมสักเส้นก็ยังสิบ่แม่นของเฮาสักอย่าง ถามมันเบิ่งดูผมนะ ผมมันเป็นของกูอยู่บ่ผม เนี่ย ไม่ได้แม่น ไปตู้ไปยึดเอาร่างกาย หน้าตาเป็นได้นี้ก็ว่ากูคือบ่หล่อ กูคือบ่งาม เอ้า มันเหตุปัจจัยเนาะ แต่งแนวใดมันก็นึ่งละเฒ่าละแก่คือเก่าละร่างกายนะ แต่งจิตแต่งใจ แต่งด้วยศีล แต่งด้วยธรรม แต่งด้วยปัญญา แนวนี้มันก็บ่หลง มันก็บ่ทุกข์ละ เพื่อสิว่าบ่ดีบ่งาม แต่ใจเฮางาม ใจเฮามีศีลมีธรรม มันนั่นละมันประเสริฐ สูงสุดอยู่หม่องนั้น ทรัพย์ของพระอริยเจ้าเพิ่น นี่แหละเพิ่นแสวงหาทรัพย์ภายในอันนี้ เฮาพัดมัวแต่แสวงหาทรัพย์ภายนอก ทรัพย์สินเงินทอง กองเท่าหัวก็ซอยให้พ้นทุกข์บ่ได้ดอก มีเงินเป็นล้านก็ซื้อกิเลสออกจากใจบ่ได้ดอก มีแต่เพิ่มกิเลสเข้าไปเท่านั้นแหละ มีแต่ธรรมะนี่แหละ นี่สิละกิเลสได้น่ะ ดังนั้นให้เฮาสนใจธรรมะ ให้เฮาเพียรนะ ให้ฟังธรรมดุๆ เรียนรู้ดุๆ เฮ็ดการเฮ็ดงานไป การภาวนาบ่ได้แม่นว่าห้ามเฮ็ดงาน แต่ว่าให้มีสติในการทำงาน แม่นว่าเฮ็ดไปเสียหญ้าไป จ่มให้ผู้นั้น จ่มให้ผู้นี้ นินทาผู้นั้น นินทาผู้นี้ มันไม่แม่น เฮ็ดไปเบิ่งลมหายใจ มีสติไป ไม่มีเราทำอะไร เป็นแค่กิริยา อย่าหาเรื่อง นี่ เห็น มันก็บ่ทุกข์แหละ นั่นแหละ มันบ่ทุกข์ มันย้อนว่าเข้าใจ ฟังธรรมเข้าใจ เข้าใจมันก็ปฏิบัติไปตามความเข้าใจที่ถูกต้อง เนี่ยจั่งเน้นความเข้าใจ ครูบาอาจารย์มาเทศน์ ต้องมีพื้นฐานในการเข้าใจก่อน เข้าใจหนทาง มิฉะนั้นมันก็ไปบ่ถูกทาง คือว่าหั่นล่ะ ถ้าเฮ็ดในนี้ก็จักแม่นบ่แม่น ว่านี่มันก็สงสัยแหละเนาะ แม่นบ่แม่นก็อย่า เฮาก็ว่าเฮาว่าถูกอยู่ เฮาว่าถูกแล้วมันสบายใจนี่แหละ เฮ็ดไป บ่มีผู้เฮ็ดหั้นนะ บ่คือเฮาเฮ็ดงาน แต่กี้เฮ็ดงานจะได้เงินหลายๆ อันนี้เฮ็ดแล้วก็ว่างไป มันเป็นประโยชน์ก็เฮ็ดไปเนี่ย ใจมันก็มีกิเลส มันก็จะว่า เฮ็ดอันนั้นเฮ็ดอันนี้ คือบ่ซอยกู คือเฮ็ดไปเฮ็ดหยังหั้นนะ กิเลสมันก็ทำงาน ก็ธรรมดา มันก็สู้มันแหละ สู้กับใจเจ้าของ ไม่ได้แม่นว่าสู้กับผู้อื่นดอก ซอย เพื่อมีซอยก็สร้างบารมีให้เจ้าของไปนั่นแหละ เห็นบ่ เฮาเฮ็ดเฮาก็ได้เห็นเนาะ เพิ่นบ่เฮ็ดเพิ่นก็บ่ได้แหละ อันนี้จะได้ อย่าหวังว่าจะได้ ถ้าไม่เคยให้ เห็นบ่ มันบ่ได้เด้ ถ้าเฮาบ่เคยให้ แม่นบ่ ให้ทานนี่ เฮาเคยให้ทานอยู่บ่ แล้วเฮาสิได้หยังซะ เฮาบ่เฮ็ดหยัง ให้กำลัง ก็บ่เคยให้ เห็นบ่ นักออกกำลังกาย เห็นบ่ เขาก็ออกกำลังก่อนตั๊วเนาะ เสียเหงื่อก่อนตั๊ว เขาจั่งได้กำลังที่แข็งแรงขึ้นมา นักมวยเขาก็ต้องซ้อมออกกำลังตั๊วนะ นั่นแหละก็ออกกำลังก่อนแหละ บัดนี้เขาก็จั่งได้แชมป์มา แนวบ่เฮ็ดหยัง มีแต่ขี้คร้าน มันสิได้หยัง สิจะรวย เพราะว่าบ่เฮ็ด เห็นบ่ มันก็ต้องฮู้เหตุสร้างเหตุ นั่นแหละจั่งว่าเหตุปัจจัย มันก็อยู่ที่ตัวเจ้าของมีมุมมองที่ถูกต้อง สร้างเหตุไปแหละ อย่าพ้นทุกข์กับภาวนา ละกิเลส ฟังเทศน์ฟังธรรมไป เรื่องราวโลก มันมีแต่ภาพมายา สิ่งมายา ละครน้ำเน่าทั้งหมดละ เกิดมาตายทั้งหมดละ มีหยังต้องวิตกกังวลอีหยังดอก มันลงธรรมอย่างเดียว มันก็จบแหละ ใช้ชีวิตเจ้าของให้มันไปในทางที่ถูกต้อง ตัวไผตัวมัน คือบ่มาทางธรรมก็แล้วแต่แหละ กรรมไผกรรมมันก็ว่าละ เบาะกัน เบาะกันก็แค่เบาะ อันนี้นี่ บ่มากันแนวใดซะ เขาบ่มาเนาะ หวังดีส่ำใด พุทธเจ้าหวังดี ครูบาอาจารย์หวังดีกันแนวใด กิเลสคน นี่แหละ พิจารณาเบิ่งเอา เฮาก็ เอาธรรมะฟังส่ำนี้ล่ะ สาธุ